안녕하세요. 층간소음 개발자 연우입니다. 오늘 토요일이에요. 행복한 주말 되시기 바라겠습니다. 또 어제 저녁에 내가 했나 안 했나 헷갈립니다. 오늘 또 이렇게 층간소음 개발자입니다 하면서 인사드려요. 개발자입니다. 연우입니다. 그리고 제가 안마기나 건조기, 뭐 그런 세탁기, 뭐 이런 소음 있는 곳에 다 바치는 거, 그걸 지금 하고 있다. 판매 이제, 제가 이제 연우가 PR을 해야 되잖아요. 그죠? 아, 이런 제품이 있어요. 이런 좋은 제품이 있습니다. 한번 구매해 보십시오. 뭐 이런, 이걸 개발했어요. 그런 부분으로, 벌써 한 1년 넘은 것 같아요. 거의 1년 넘은 것 같아요. 그리고 바닥 하는 건 여러 가지 고민이 있다. 왜냐면 이건 되게 좋아요. 좋은데, 위에, 까는 부분과, 이 설치해주는 분들 때문에 지금 늦어지고 있는 거예요. 제품은 다 만들어져 있는데, 설치 부분에서. 설치해주시는 분들, 그 부분 때문에. 누구, 장판이나 뭐 이런 색깔 같은 거는 본인들이 선정하시면 되는 거니까 장판을 깔을래 위에 그냥 간단하게 그러면 까시면 되고 위에다가 뭐 다른 시공을 하려 나는 그걸 할겨 뭐 그죠 그렇게 하시는 분들은 그래요 해요 그거 하시면 돼요 연우가 또 그렇게 말을 합니다. 원하는 걸 하시면 돼요. 뭐든지 이 부분에서 제가 저기 있거든요. 근데 들고 와서 또 이렇게 샘플식으로 해놨는데 그 부분 보여주는 것도 좀 제가 그 부분에서 이렇게 놓고 해놓고는 보여주는 게 낫지 않을까 그래서 지금은 또 이 돌려서 방향 돌려서 보여줘야 되거든요. 그 부분 건축 쪽에도 건축 쪽 지금 사는 집에 까는 거 안마기나 뭐 건조기나 이런 거 받치는 거 이 부분을 하고 있어요. 그래서 연우가 층간소음 소음 때문에 그죠 바닥 소음이죠. 그게 층간이라고 하긴 하는데 바닥 소음 그 부분에서 개발을 해서 본격적으로 이거 연우 제품이에요 하고 하는 부분입니다. 그래서 많이 알리려고 하다 보니까 어떤 데 방송하고 분수도 많이 떨고 하는 그런 방송입니다. 커피 한 모금 다들 집에서 이렇게 일어나셨는지 아니면 이제 시작이실지 움직여 봐야지 하시는 분들 또 어딘가에 그저 지금 막 오늘 또 여기다 좌다 우다 하는 거 저기를 하시는 분들 계십니다. 그러나 저희 같은 저기는 피 터지게 현장에서 또 이렇게 일을 해야 되는 그런 부분 산업전쟁 산업 속에서 그런 분들도 많이 있지 않나라는 생각이 듭니다. 연우가 이제 뭐 소음 여기 하는 데서 많이 알리고 싶은 그런 부분 때문에 계속적으로 이렇게 방송을 하고 있어요. 뭐 유튜브 한다고 해야 되겠죠. 그냥 유튜브 하고 있는데 점점 이제 더 많이 이제 알려야 되는 거고 알려줘야 되는 부분이고 많이 생활에 써야 되는 그런 부분이 아닐까라는 생각을 해봅니다. 오늘도 안마나 작은 소품식으로 해서 4개 하나 둘 셋 넷 4개가 한 세트예요. 제가 그 부분에서는 한번 구매해보고 싶으시다 그러면은 연락 주시면 감사하겠습니다. 그리고 연우가도 지금 안마기 때문에 안마를 못 하시는 분들이 많아요. 했다면 밑에 층에서 쫓아오네. 그래서 어제도 저희 아시는 회장님이 또 와서 가져가셨어요. 나 안마를 못해. 그래서 한번 사용해 보십시오. 이렇게. 그래서 어제 하나 가져가셨어요.
나 사용해보고 내가 바로 할 수 있어. 내가 이거 딱 설치하고 사용해보면 난 바로 할 수 있어. 그렇게 말씀하시더라고. 그럼요. 사용해보시면 바로 할 수 있죠. 바로 할 수 있습니다. 내가. 이렇게 하고서니 워낙 바쁘신 회장님이시라. 그래서 어제 또 그런 미팅도 하고 막 그랬어요. 모든 거에 이제 점점 이렇게 이제 연우 이제 그저 화이팅 하는 그런 부분으로 가고 있습니다. 진짜 화이팅입니다. 이제 밝음이 와야 되는 그런 시점 아닐까라는 생각도 해봅니다. 이런 산업 쪽에 산업 전쟁이에요, 진짜. 산업과의 전쟁. 이 부분에서 사라질 수 있는 부분, 내가 문을 닫아버리면 그죠? 앞으로 다른 거 여러 가지 있겠지만 끝까지 버텨서 그죠? 버텨 부분이 있지 않을까 생각했습니다. 연우 또 이렇게 오랫동안 하지 않을 거예요. 오늘 저도 또 연우도 또 여러 가지 그 부분 있어서 길게는 하지 않을 겁니다. 자주 보여주면서 또 소음에 대해서 너무 막 이렇게 하기는 또 애매한 부분도 있어요. 왜냐면 모든 거를 막 이렇게 막 그냥 막 PR을 해야 된다는 것도 있겠지만 본격적으로 이제 할 때는 이 부분에서 이런 저기에서 어떤 식으로 어떤 소음이 없는가 막 해야 되는데 연우가 아직까지는 그렇게 안 하고 있어요. 올라가서 막 뛰어도 보고 막 그러면서 이 부분이 소음이 없습니다 그러면서 막 해야 되는데 기다려 주십시오. 할 겁니다. 조곤 이렇게 얘기를 해야 그 부분이 좀 쟤는 뭐 하고 있지? 듣는 것도 좀 뭐하지 않을까 이런 또 그렇게 또 넘어갑니다. 소음이라는 게 거의 있지 않을까라는 생각을 해봐요. 연우가. 네, 그 부분에서 있지 않을까 있습니다. 심각하다. 저희 부분 내에서는 이렇게 얘기할 때 그런 얘기를 해요. 소음 심각하다. 말을 안 할 뿐이고 어딘가에 나오지 않을 뿐이고 하지 않을 뿐이지 심각하다. 근데 이제 어느 부분에서는 위에 사시는 분과 밑에 사시는 분이 좀 참는 것도 있겠죠. 참아주는 것도 있고 소음이라는 부분이 어느 부분으로 가느냐, 그걸 어떻게 판단하느냐, 그걸 어떻게 해결하느냐. 내가 낮에 그럴 수도 있어. 근데 밤에 이제 그 시달림 예민하지 않게 또 조용하게 가시는 분들이 있지 않을까라는 생각이 듭니다. 그러면 그냥 또 넘어가지고 내가 또 이사했을 때 1층으로 갈 거야 나. 소리 때문에 미치겠어. 이 꼭대기로 가. 내가 위에 있을 때 밑에 집에서 난리였어. 그런 분들이 거의 1층을 선호하는 부분도 있겠죠. 근데 살다 보면 그죠? 1층이 아니라 좀 어느 중간층 그걸 선호하시는 분들 있잖아요. 로얄층. 그 부분, 이 부분에서 보면 여기가 제일 좋은 그런 조건과 모든 게 갖춰진 그 부분이야 라는 그 말을 하는 저기도 있잖아요. 그런 부분 때문에 그렇지 않을까라는 생각을 해봅니다. 그리고 연우님도요, 오늘은 이만 물러갑니다. 내일 집에서 아니면 저녁에 하고 내일도 집에서 아니면 공장에 와서 내일도 저는 용접 쪽에 좀 하는 소리 들리시죠? 그 부분 여러 가지 좀 해놔야 되지 않을까라는 생각도 해봐요.
항상 감사하고 고맙습니다. 어느 또 이만 물러가고요. 이따나 아니면 내일 제가 또 방송을 유튜브 그게 맞는 거겠죠? 유튜브를 하겠습니다. 오늘 이만 물러갑니다. 감사합니다. 고맙습니다. 행복한 주말 되세요. 행복하다는 거는 내가 하고자 하는 모든 걸 하시는 게 행복하다. 그건 누가 하라고 해서 하는 게 아니고 내 스스로 우러나서 내가 하고 싶은 그 부분이 하는 게 제일 행복한 거 아닐까라는 생각이 듭니다. 연예인은 물러갑니다. 감사합니다.